오늘의 아침. 오늘은 딸이랑 같이 아침으로 케이크 빵 만들었어요. 먼저 바나나 반개, 블루베리 50g, 쌀가루 30g, 계란 1개 넣고 포크나 매셔로 으깨가며 섞어요. 탕탕 쳐서 기포 빼고 치즈 한 장 잘라 넣고 전자레인지에 30초씩 3번 돌려주면 완성. 뒤집어서 먹기 좋게 자르고 남은 바나나로 토핑해주면 완성. 만들기도 쉽고 촉촉하니 너무 맛있어요.